హాయ్ హలో అండి. వన్ మోర్ మినీ బ్లాగ్ అండి. బట్టలు మడత పెట్టాలంటే ఎవరికైనా విసుగ్గా ఉంటాయి. నావైతే ఇవి 2 రోజుల బట్టలండి. అలానే చైర్ పైన వేశాను. ఓపిక రావట్లేదు బట్టలు మడత పెట్టడానికి. అందుకని ఈరోజైతే వాటిని ఎలాగో మడత చేసి సెల్ఫ్లో సెట్ చేద్దామని అయితే ఈరోజైతే తీసుకున్నానండి. వీటినైతే నేను సినిమా చూస్తూ అయితే ఫోల్డ్ చేస్తున్నానండి. సండే ఈవినింగ్ భీమా సినిమా వస్తుంది కదా, అది చూస్తూ అయితే ఫోల్డ్ చేసుకుంటున్నాను. మనము ఏదో సినిమా కానీ లేదంటే మ్యూజిక్ వింటూ కానీ ఫోల్డ్ చేయడం వల్ల మనకు ఫోల్డ్ అనేది కూడా అనిపించదండి. మీరు కూడా ఇలానే చేస్తారా? నేనైతే ఎప్పుడు ఇలానే చేస్తానండి. ఎప్పటివప్పుడే ఫోల్డ్ చేస్తాను. ఎప్పుడో ఒకసారి బద్ధకం వేస్తూ మాత్రమే అలా పెట్టుకుంటాను. ఇలా ఫోల్డ్ చేసి నీట్గా సెల్ఫ్లో సర్దుకున్నామంటే సెట్ అయిపోతుందండి. మీరు కూడా నాలానే చేస్తారా? అయితే కామెంట్ చేయండి. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.